ވަންގަވްއިން އެޕްލިކޭޝަންގެ އަޕްޑޭޓް ބަލާނީ ކިހިނެއް؟ އެޕްލިކޭޝަނާ ގުޅުންހުރި އެންމެ ފަހުގެ އަޕްޑޭޓްތައް ބެލުމަށްޓަކާ ވަންގަވް އެކައުންޓަށް ސައިން އިން ވެފައިވާކަން ޔަގީންކޮށްލާ. އެޕްލިކޭޝަނެއް ހުށައެޅުމަށްފަހު، އެ އެޕްލިކޭޝަނެއް ކުރިއަށް ދާގޮތް ބެލުމަށްޓަކާ އަބަދުވެސް ދާނީ މައި އެޕްލިކޭޝަން ޓެބަށް. މައި އެޕްލިކޭޝަން ޓެބް އިންނާނީ ހޯމް ޕޭޖްގެ މަތީގަ. މި ޓެބަށް ކްލިކް ކޮށްލުމަށްފަހު، އަމިއްލަ ޕްރޮފައިލް ނުވަތަ ވިޔަފާރި ޕްރޮފައިލްއިން ސަބްމިޓްކޮށްފަ ހުރި އެޕްލިކޭޝަންތައް ބަލާލެވޭނެ. ވަކި އެޕްލިކޭޝަނަކާ ބެހޭ އިތުރު މައުލޫމާތު ބަލާލަން ބޭނުންނަމަ، ވިއުއަށް ކްލިކް ކޮށްލާ. މިތަނުން އެޕްލިކޭޝަންގެ އެންމެ ފަހުގެ ސްޓޭޓަސްއާ އެޕްލިކޭޝަން ކުރިއަށް ގޮސްފައިވާ މިންވަރު ފަސޭހަކަމާއެކީ ބަލާލެވޭނެ. އަދި އެޕްލިކޭޝަންގަ އެކްޝަނެއް ނަގަން ޖެހޭނަމަ، އެ އެކްޝަނެއް ވެސް މިތަނުން ފެންނާނެ. މިއީ ވަންގަވް ސަޕޯޓް ވީޑިއޯއެއް.